ఇప్పుడే ఉప్పలపాడు బర్డ్ శాంచురీకి వచ్చాము. ఇప్పుడే మేము ఉప్పలపాడు బర్డ్ శాంచురీ దగ్గరికి వచ్చాము. ఇక్కడ ఎంట్రీ ఫీజు ఉంది. ఇక్కడ ఎంట్రీ ఫీజు వచ్చేసి పెద్దలకైతే 20 రూపీస్, అలాగే పిల్లలకైతే 10 రూపీస్ అనమాట. ఏమన్నా కెమెరాస్ పెద్దవి ఏమన్నా తీసుకెళ్తే కనుక 100 రూపీస్ ఇక్కడ ఫీజు పే చేయాలి వాళ్ళకి. ఇలా లోపల మనకి చుట్టూతో ఈ విధంగా ట్రాక్ ఉంటుంది, వాకింగ్ ట్రాక్. మన మధ్యలో బర్డ్స్ చూడొచ్చు. అలాగే ఇది మొబైల్లో కన్నా ఇక రియల్గా చూస్తే పిల్లలు బాగా ఎంజాయ్ చేస్తారనమాట. ఇక్కడ ఫొటోస్ కూడా ఉన్నాయి, ఇక్కడ ఏం బర్డ్స్ ఇక్కడ ఉంటాయి అనేవి. పిల్లలకి ఇక్కడ ఆడుకోవడానికి ఈ విధంగా ఉందన్నమాట. ఇక్కడైతే కొంచెం ఇలా కూర్చోటానికి, ఇక్కడ ఫొటోస్ అయితే తీసుకోవడానికి బాగుంది. ఇక్కడ రే విజయ్ పడిపోతావు. ఇక్కడ బర్డ్స్ చూడండి, వేరే దేశాల నుంచి ఇక్కడికి వస్తాయి అన్నమాట. బంగ్లాదేశ్, పాకిస్తాన్, శ్రీలంక, మయన్మార్ అక్కడి నుంచి వస్తాయి అన్నమాట. ఇక్కడైతే చాలా రకాలు ఉన్నాయి. అలాగే ఇక్కడ వ్యూ పాయింట్ కూడా ఉందన్నమాట. ఇలా పైకెక్కి చూస్తే మనకి బర్డ్స్ అన్నీ మనకి మొత్తం బాగా కనపడుతుంది అనమాట, ఆ ఏరియా మొత్తము. తెనాలి రిటర్న్ అయ్యాము. ఫైనల్లీ మద్రాస్ ప్రీమియం కాఫీ దగ్గర ఆగామన్నమాట. దారిలో మేము కాఫీ తాగుదామని. అలాగే మా పిల్లలు కాఫీ తాగరు కాబట్టి స్వీట్ కార్న్ వాళ్ళు ఆర్డర్ చేసుకున్నారు. ఇప్పుడే గుంటూరు నుంచి తెనాలి వెళ్తున్నాము. దారి మధ్యలో కాఫీ తాగుదామని చెప్పి ఆగాము అనమాట. ఇక్కడ మద్రాస్ కాఫీ ఇక్కడ ఆగాము. ఇక్కడ ఆగి కాఫీ తాగి ఇప్పుడు మళ్ళీ బయలుదేరుతాం అనమాట. జస్ట్ ఇప్పుడే వచ్చేసాము తెనాలి. ఫ్రెండ్స్ ఇప్పుడే జస్ట్ వచ్చేసాము తెనాలికి. మేము ఇప్పుడు గుంటూరు నుంచి వచ్చేసాం. ఫ్రెష్ అయ్యి పడుకుంటాం.